땅콩잼이에요? 약간 땅콩잼 맛인데요? 이거 그거예요. 그 핫의 그 부드러운 맛. 약간 땅콩 그 느낌도 나면서 맛있는 것 같아요. 이거 뭐예요? 네, 이것은 영양실조 구호식품입니다. 보통 6개월 이상의 아이가 급성으로 심한 영양실조에 걸렸을 때 그것을 치료하기 위해 만든 특수한 식품이라고 할 수 있겠습니다. 보통 6개월에서 2세 사이에 영양실조는 단지 그때의 그런 생명의 문제도 있을 뿐만 아니라 커서도 그러니까 성장이라든가 아니면은 신경계통에 문제가 있을 수 있기 때문에 그 시기에 치료하는 것이 매우 중요하게 됩니다. 어떠냐? 단짠 살찌는 것 같지 않아? 아우 맛있는데요?